Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jalna Daily Vlog. কি অবস্থা বেগ্গুনর, কেন আছন আঁরার হবর ভাইয়ারা? আশা গরি বেগ্গুন ভালা আছন। আঁরার জান্নাত আফা ভালা নাই, আঁত্তুন গলা বিষ আর অলদে কি হয় দে জ্বর জ্বর ভাব, এই শীতকাল আইলে আঁত্তুন মানে ফানি ধরি ন ফারি, গলা বিষ অই যাগই আর টনসিলর সমস্যা। তো বাজারত গেলাম, বাজারত গিয়ে দে জলফাই আইন্যি, আঁত্তুন অলদে বিশেষ গরি বাজারত গেলাম তো জলফাইল্লাই বুলি, জলফাইর আচার গরিগুম হেতাল্লাই। আর আঁই তো জানন, বাজারত যাইলে মাশাআল্লাহ দুনিয়ার বাজার বেগ্গিন লই আইয়ি। টিয়া ফইসা হম, মাসর শেষ তো, 5-6 কেজি এরে জলফাই আইন্যি। তারফরে 5-6 বলতে চাইল আইন্যি, উগ্গা হচু আইন্যি, খিরা আইন্যি, মুলা আইন্যি, হচু শাক আইন্যি, শালগম আইন্যি, ফিঁয়াজ, রউন, আলু, হচু, বাইয়ন, বেগ্গিন লই আইস্যি, বুইজ্জন না? আর আদা বাঙ্গুন ইবা তাহিবো তো তাহিবো। আঁই অর্গানিক জিনিস খাইতে বেশি ভালোবাসি, তো এদ্দুরর মধ্যে এডে আদা আইন্যি আর ফাঁচফোড়ন আইন্যি। বিশ্বাস গরন, টিয়া ফইসা আতত নাই। এদ্দুরর মধ্যে উদম মানে ইবা এক সার আর বাজার গরির। এহন শীতকাল তো বুঝন, এনে গলা বিষ, এদ্দুরর মধ্যে আবার লং চা হের। লং চা হের, আর অলদে এডে রাঁধির। কি রাইন্দুম, কিছু রাইনতেও মন ন হর, বাজার যাই অবস্থা হারাপ। এদ্দুরর মধ্যে কেন গরি ইন্দি চাইল দে উগ্গা হাড়ি হাড়ি জাদ্দি ফেলাইয়্যে, আর ইন্দি ডিম জাদ্দি, আর ইন্দি শালগম উদ্দা আলু হেট্টি। তারফরে অলদে এডে ফিঁয়াজ, রউন, কাঁচামরিচ ইন বেগ্গিন দুকির। চন, আঁই অলদে দুকরি নাই দে, এদ্দুর মেলন দি দি দুকি। যাই হোক, আঁই ইন্দি লান্দা বোয়াই দি ফেলাইয়্যি। ইন অলদে ইছা মাছ দি, শালগম দিয়েরে অলদে আলু দিয়েরে হসার। আর ইন্দি অলদে ডিম ভুনা গরি, ডিম উনরে ভুনা গরি, ভালা গরি হসাই, তারফর অলদে ইয়া গরগুম, এই এক্কানা গরি ঝোল দিয়ুম, মানে ইয়া ফান আর কি। হনো বতা হম ফরেদ্দে, বাজি ফেডর ভুতর দিয়ুম ফরেদ্দে। বেন্না ফাজারর মধ্যে, এদ্দুরর মধ্যে অলদে চাইলদার আচার গরি। বিশ্বাস গরিবেন, সেই সেই অইয়্যে, হালি ঝাল। ঝাল গরি দি, আর মাইয়াফোয়া মানুষ ঝাল পছন্দ গরে, জানন তো মাইয়াফোয়া মানুষ অল মিডা হম পছন্দ গরে। তো এদ্দুরর মধ্যে অলদে আর ঝাল ঝাল গরি। তো এগিন অলদে এন মানে কি হইয়্যে, মজা অইয়্যে। তো বন্ধু অল, হনে হত্তু বই আঁর ভিডিও চন, অবশ্যই কমেন্ট গরি জানাইবেন। যারা যারা আঁর চ্যানেলত নতুন, যারা যারা চ্যানেল এহনো সাবস্ক্রাইব ন গরন, প্লিজ সাবস্ক্রাইব গরিবেন। আর পেজত্তু চাইলে প্লিজ আঁর পেজ লাইক গরি দিবেন। আর এরফর অলদে চানা ভুট্টার ইন্দি খিরা হেট্টি, আসলে খিরা মজা আছে। খিরা নেবে মিডে মিডে। তো এদ্দুরর মধ্যে চানা বুট দিয়েরে অলদে এই মুড়ি দিয়েরে মাখাইয়্যে, মাখাইয়েরে হের। ইন ঘরর মধ্যে বানাইয়্যে দে চানা বুট গিয়া ভুনিলাম দে। আসলে ঘরর জিনিস তো বারের জিনিস বউত বেশ কম। আর এদ্দুরর মধ্যে অলদে হাই, আবার অলদে আঁই চাইল দে যুন আছে, ছউয়া ন হউয়া, বেগ্গুন অলদে আঁই এহন হাডি লইয়্যি। আর রাইতর 12টা 48 অইয়্যে, ভয়েস দি দি ফোয়াছা ক্যাঁ কোঁ ক্যাঁ কোঁ গরি হাঁদের, কিছু গরিবার নাই। তারফর অলদে আঁই ইন্দি কুরো গোস্ত বাইর গরি, আল্লাহ, সোনালি কুরোর গোস্ত, আর ইন অলদে আঁর ঘরত ফেল্লে দে কুরোর গোস্ত। ওই, এগিন বাইর গরি, এহন দি হনো বতা আলু হচু দিয়েরে এন গাড়িয়েরে লাঁদি অইবো গম ন লাগে, আঁর শরীর কিন্তু অসুস্থ, বিশ্বাস গরন। তারফরে এদ্দুরর মধ্যে এই তো ইন বিজার, অনরা কিছু মনে ন গরিবা, ইন্দি ফোয়া হাঁদের। কি গইত্তাম বাজি হন? দাহাদি ফাঁকেদি ফোয়া হাঁদের। তারফরে তো এই তো মুলা উদ্দা আলু কুডি লইলাম। আর এই তো গোস্ত ইয়া গরি, এদ্দুরর মধ্যে আমার গোস্ত হসাই ফেলার, ইনরে গম গরি হসাইয়ুম। তারফর অলদে ঝোল দিয়ুম। যেহেতু সোনালি মুরগি বুঝন তো, আর ঘরত ফাইল্লা মুরগি, এগিনর মধ্যে ঝোল দিলে ইন অন্যরকম মজা। তারফরে ইনরে আঁই গম গরি একদম হসাই ফেলার। হসাই একদম তারফর অলদে ঝোল দিয়ুম। আর কিছু ন রাইন্দুম, এগিন দিয়েরে চলিবো। এডে ওই কি হয় দে? তো এই তো আঁই এডে ঝোল দিয়ি, এন অলদে এহন গটগড়া গটগড়াই অইবো। যাই হোক, আঁই এডে বিছানাত আইয়েরে শুই থাইক্কি, আঁত্তু গম ন লাগেদ্দে, কারণ অয় এদ্দুরর মধ্যে ওই সব হনো দে অলদে আঁর ফোয়া, কি হয় দে, আপেল, হলা, ইন দেইক্কন তো, ইন হালিয়ে ধুই দিয়ুম। এগিন আঁই নিজর আতে বানাইয়্যি দি। আমা বিছান ফাতিন কি অবস্থা অইয়্যে, ইন অলদে হালিয়ে বেগ্গিন ধুই দিয়ুম। আর ছাতা মাতা অইয়্যে, চাইরতলা তো, এত যে ছাতা অয় হইবার মতো নয়। বালু হত্তুন আই যাগই হনে জানে, আঁরা দিনভর দরজাও বান্ধা থাকে, তো বালু আই যাগই। দেইক্কন না, হারে, এহন আর গইত্তো মনে ন হয়, হত হষ্ট গরি, এহন আর মনে ন হয়। তো বন্ধু অল, আঁর ভিডিও অনরাত্তু কেন লাগে অবশ্যই কমেন্ট গরি জানাইবেন। আজি ভিডিও দিতে দেরি অই গিয়ই। গম ন লাগে শরীরর মধ্যে। বাজেদ্দে তহন হটা? ইয়া বাজেদ্দে 12টা 51, বয়স দিদ্দি। তো এই তো আঁর তরহারি অই গিয়ে গই, এহন আঁই হাইয়ুম, মানে ভোগও লাইগ্যে। এই তো চন, এক্কা হালকা ফাতলা গরি ঝোল রাইক্কি। বেগ্গিন দিয়ে, এত মানে কি হইয়ুম ঘন ন গরি, ইদানিং আঁই অর্গানিক জিনিস হাই। তো এদ্দুরর মধ্যে ভাত লই বই গিয়ি গই হেবাল্লাই। তো বন্ধু অল, আজি আঁর ভিডিও অনরাত্তু কেন লাগে অবশ্যই কমেন্ট গরি জানাইবেন। যদি আঁর ভিডিও অনরাত্তু ভালা লাগে, প্লিজ আফুরে উগ্গো সাপোর্ট গরিবেন। আর জান্নাত ডেইলি ব্লগর মত আহিবেন। আঁর হা ফরিবো, আজিয়ার মতো বিদায় লইর। আল্লাহ হাফেজ, আসসালামু আলাইকুম। আবার আইয়ুম বই নতুন হনো ভিডিও লই।